ও বেটা, দূর, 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 দূর। কিতা ফালাইতা? এই হারামজাদার ফুয়া, তুই কিতা তারে কইছত নি, দামান যে বুড়া বয়স্ক, ইখান কইছত নি? তখন তোর বাপে দৌড়াইয়া দিল। হায় রে বাবা রে, পুতরে কটাই রে, আমি সবতাউ কইছি মন্তাজ আলী বুড়ারে বুঝাইয়া। হো তো বেটায় বুঝছে না আমার কথা। অইছে আর মাতিস না হারামজাদার ফুয়া। তোর লগ লইয়া হারছিলাম আমার জানখান খুয়াইয়া। হ্যাঁ? কটাইচ্ছা রে বা, বাতিজার লগে তুমি থাকলে বুঝছো নি, তুমার জান যাইবার দিতাম নায় ভাই, বিশ্বাসটা রাখিও বাতিজার উপরে। ওই রে, তুমারে চাচায় যে বিশ্বাস করে, তুমি যে কারবারি ফুয়া, বুঝছো নি? আল্লাহর ওয়াস্তে রে বা ভাইসাব অকল, আমরা মা ফুয়ারে কিছু সাহায্য করো। হ্যাঁ? ও কটাইচ্ছা, ফকির বেটি যেহেতু সামনে পড়ি গেছে, তুরা বাংতি পয়সা থাকলে দেও বেটিরে। ও বা, ও ভাইসাব, তাইন নি আমার মাইজির মুখা চাইয়া টাসকে খাইলা কেনে? ও, ইন্না লিল্লাহ, ও কটাইচ্ছা, কিতা অইলো? ও কটাইচ্ছা, কটাইচ্ছা, ইয়াল্লা, ইয়াল্লা, শেষ গেছইন কি মনে অয়? ও দেখো রে ফুত, বেটার কিতা অইছে, মনে অয় স্ট্রোক করিলিছইন। না গো মাই, বেটায় স্ট্রোক স্ট্রোক করছইন না, স্ট্রোক করার জুকা মানুষও নায়, বুঝছো নি? বেটার একটা রোগ, বেটা একটা সুন্দরী যদি বেটি উটি দেখে, লেবদা লুবদা, তাইলে বেটার একটা হুশ যায়গি। আবার অউ সুন্দরী বেটি যদি ধাক্কা দেয়, বেটার হুশ আবার জাগাত আয়। একটা ধাক্কা দেও চাইন গো মাই তুমি। ও মাইজি, দেও চাইন বেটারে এগু ধাক্কা, ধাক্কা দিয়া বেটারে জাগাত আনো। কে গো তুমি অত লেবদা লুবদা মানুষ না করি? ভাই, আমি অইলাম ফকিন্নি, আমার ফুয়া লইয়া ভিক্ষা করি। হ্যাঁ, ভিক্ষা করো? ওরে সোনা, আমরার কেউ নাই তিন কুলে, এই দুনিয়াত থাকার মতো কুনু জাগাও নাই। ও মনাই। মাতিলাও। কিতা মাততাম বা? দূর বেটা, এবলা বিয়ার মাত মাত, মাতিয়া দেখ, তাইন রাজি অই যাইন নি। শেষ বয়সো হয়তো কটাই মিয়া হুরুতার মুখখান দেখিয়া মরবা। আচ্ছা, মাতরাম রে বা, মাতরাম, তুমার মুখখান তো অফ রাখো। ও বেটি, তুমার জামাই আছইন নি গো? দূর বেটা, এবলা তুই জামাই দি কিতা করতে? জামাই তাই 4-5 ফুট থাকুক, সমস্যা নাই। আমি দরকার লাগে 7 নম্বরের লাইনো খাড়াইমু নে, কুনু সমস্যা অইতো নায়। কত লেবদা লুবদা আল্লায় বানাইছইন, ফকিন্নি নি অত সুন্দর অইতো পারে রে, ও মনাই, নিজর চউখে দেখ, একটা বার চা। হায় রে বা, কটাইচ্ছা, তুমি না বুঝিয়া আছিলা বাবা। বেটির যদি জামাই থাকে, তাইলে তুমার গেছে বিয়া বইবো নি, হে? আগে বুঝি যে, ও বেটি, কও তে তুমার জামাই আছইন নি? না রে বাবা, আমার জামাই অনেক আগে মারা গেছে। মনাই, ক্লিয়ার, পথ ক্লিয়ার, মারা গেছইন নি, হায় রে হায়, হুকাই গেছে মুখ হুকি। হে, কিতা কটাইছে? ও মনাই, মাতো, চাচায় নু বাইলো ফালাই দিছি। এ রে, মাতিয়া দেও। ও বেটি, আমার মাত হুনো। তুমার যেহেতু জামাই নাই, তাইলে তুমি বিয়া এখান বই যাও, বড় ভালা অইবো তুমার। আমারে রে বাবা, কে বিয়া করবো? ই কিতা কও, আমি তুমার দূর মিয়া, ছাড়ো। তুমি কিতা আমার ফুয়া সইতে আমারে গস্তায় পারবায় নি? হ্যাঁ? ফুয়া? কুনু সমস্যা নাই, কুনু সমস্যা নাই। বেটায় বিয়া এখান করছলা, প্রায় 30 বছর অই গেছে। বেটার বউর ঘরো একটাতা হুরুতা নাই। অউ বেটায় হুরুতার আশায় তুমারে বিয়া করবা, যেহেতু তুমার হুরুতা আছইন, বেটা হুরুতা সহ তুমারে গছবা, বুঝছো নি? বেটা হুরুতার পাগল। কিতা কটাইচ্ছা? ওই রে পুত, এরে, তাইন যদি রাজি থাকইন না নি, আইজকু তানরে কাজী অফিসো নিয়া বিয়া করিয়া বাদে বাড়িত লইয়া যাইমুগি। ও আফজল, ও ফুত কিতা করতো মনে? ও মাইজি, রাজি অই যাও। আমারও তো বাপ নাই, তুমার জামাই নাই, তানরে বাপ ডাকিলাইমু নে। অউ ডাকটা হুনার লাগি রে পুত, আমি তুমার মারে বিয়া করিয়া তুমার আব্বা অইতাম চাইরাম। আচ্ছা, কটাইচ্ছা, হুনো এখান কথা, ইখানো মাতিয়া সময় নষ্ট না করি এক কাম করি, কাজী অফিস যাইগি, গিয়া বেটিরে বিয়া করিলিবায় নে। ওই, বাদে বাড়িত যাইবা গি লইয়া। ওই, এক কাম কর, ও বা, মন্তাজ তোর বিয়া কইতাম। না। আইও। আয়, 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 আয়। তোর মারে আমার খান্দাত দিলা। আচ্ছা, আমি আয়, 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 আয়। আয়, আয়, আয়।